하루 종일 컴퓨터를 사용하다 보면 마우스 소음에 스트레스를 받곤 합니다. 회의 중이나 집중이 필요한 순간에 마우스 소리가 나면 불편하고 주변 사람들의 시선이 신경 쓰이기도 하죠. 그런 상황이 자주 반복되는 경우 작은 변화로도 큰 차이를 만들 수 있습니다. 이 문제를 해결해주는 제품이 바로 샤오미 음소거 무선 블루투스 듀얼 모드 컴퓨터 마우스입니다. 이 제품은 소음이 적어 조용한 환경에서도 사용하기 좋고 두 가지 모드, 블루투스 및 2.4G로 호환성 또한 뛰어납니다. 간편한 충전 방식으로 60일간의 대기 시간을 자랑하여 자주 충전할 필요도 없습니다. 또한 클릭 소음이 30dB 이하로 매우 낮아 야근이나 재택근무 시에도 편안하게 사용할 수 있습니다. 이 마우스는 수많은 사용자들 사이에서 높은 재구매율을 기록하고 있으며 다양한 후기가 긍정적인 변화를 증명하고 있습니다. 실제로 많은 분들이 조용하고 편안하다고 만족을 표하고 있는 제품입니다. 이러한 사회적 증거는 제품에 대한 신뢰를 더욱 높여줍니다. 작은 사소한 스트레스를 줄이고 이 마우스로 업무 효율성을 높여보는 것은 어떨까요? 생활의 작은 변화가 큰 만족으로 이어질 수 있습니다.